쓸모없는 저 첫마디의 말보다도 그대 영혼에 기쁨을 주는 단 한마디의 말이 보다 낫거니. 형용사로 가득 찬 저 천 개의 시구보다도 그대 영혼의 잠을 깨우는 단 한 줄의 시가 보다 낫거니. 온갖 찬사로 가득 찬 저 천 개의 성구보다도 그대 영혼의 줄을 울리는 단 한마디의 글귀가 보다 낫거니. 전장에 나가 백만의 적과 싸워 이기는 그것보다 자기 자신과 싸워 이기는 것이야말로 가장 위대한 승리거니. 자기 자신에 대한 승리야말로 승리 가운데 가장 위대한 승리거니. 끊임없이 자기 자신을 정복하고 자기 자신을 지혜롭게 다스려가는 사람을. 신들도 악마조차도 그리고 이 세상에 어느 누구도 이제 그를 정복할 수는 없다. 저 브라만 신을 향하여 한 달에 천 번씩 100년 동안을 내내 공약물을 올리는 그것과 자기 자신을 정복한 사람에게 단 한 번의 존경을 표하는 그것과 어느 것이 더 값어치가 있겠는가? 저 100년 동안의 번제 공양보다도 이 단 한 번의 존경이 훨씬 값 있는 것이니. 깊은 산 속에 들어가 100년 동안을 불의 신 아그니에게 제사를 드리는 그것과 자기 자신을 정복한 이에게 단 한 번이라도 존경을 표하는 그것과 어느 쪽이 보다 값어치가 있겠는가? 저 100년 동안의 제사보다도 이 단 한 번의 존경이 훨씬 값 있는 것이니. 제 아무리 정성을 다하여 신에게 제사를 지낸다 해도 그만은 못하리. 그 영혼이 잠깨어 홀로 가는 저 수행자에게 드리는 그 존경의 마음, 그만은 못하리, 그만은 못하리. 나이 많은 이를 존경하고 받들게 되면 다음에 네 가지가 증가한다. 수명, 장수, 건강, 그리고 삶의 힘찬 에너지와 그 기쁨. 100년 동안을 무의미하게 사는 것보다도 단 하루만이라도 여기 명상과 축복 속에 사는 것이 보다 낫지 않겠는가? 100년 동안을 무지하게 사는 것보다는 단 하루만이라도 여기 명상과 지혜의 빛 속에서 사는 것이 보다 낫지 않겠는가? 100년 동안을 나약하고 게으르게 사는 것보다는 단 하루만이라도 여기 굳은 의지와 진지한 노력 속에 사는 것이 보다 낫지 않겠는가? 이 모든 사물에 그 생성과 소멸을 알지 못한 채 100년을 무의미하게 사는 것보다는
단 하루만이라도 여기 이 모든 사물의 생성과 소멸을 알고 사는 것이 보다 낫지 않겠는가? 니르바나, 저 불멸을 알지 못한 채 100년을 사는 것보다는 단 하루만이라도 여기 니르바나, 저 불멸을 깨닫고 사는 것이 보다 낫지 않겠는가? 저 영원의 길을 알지 못한 채 취하여 100년을 사는 것보다는 단 하루만이라도 여기 불멸의 길을 알고 사는 것이 보다 낫지 않겠는가?